자, 이거부터, 이거부터 자세히 자세히 한번 해봅시다. 네, 눈목볼을 찾아온 안양의 전설을 포기합니다. 재밌다, 재밌다, 재밌다. 그렇지. 진지하게, 진지하게. 내 마지막 소원을 하늘이 끝내 모른 척 저버린데도 불꽃처럼 꺼지지 않는 사랑으로 영원히 넌 가슴속에 타오를테니 나를 위해서 눈물을 참아야 했던 그동안 힘이 들었니 전열이가 너 난 너를 잊을 수 없어 사랑했기 때문에 사랑했기 때문에 사랑했기 때문에 영원한 소원을